వెల్కమ్ టు మై త్రిగుణ ఎడ్యుకేషన్ ఛానల్. ఈరోజు మనం చెప్పుకోబోయే టాపిక్ ఏంటంటే ప్లేన్ టర్నింగ్ గురించి చెప్పుకుంటాం, రైట్? సో మనం లేత్ మిషన్ మీద డిఫరెంట్ టైప్స్ ఆఫ్ ఆపరేషన్స్ అన్నీ చేస్తూ ఉంటాం. ఫస్ట్ ఫేసింగ్, తర్వాత ప్లేన్ టర్నింగ్, తర్వాత థ్రెడ్డింగ్, తర్వాత బోరింగ్, తర్వాత నర్లింగ్, ఇట్లా డిఫరెంట్ టైప్స్ ఆఫ్ ఆపరేషన్స్ అన్నీ మనము లేత్ మిషన్ మీద చేస్తూ ఉంటాం. ఓకే, సో ఇప్పుడు ప్లేన్ టర్నింగ్ అంటే మనము ఏంటో తెలుసుకుందాం, రైట్? సో ఇక డెఫినేషన్ ఇచ్చాం. దిస్ ఆపరేషన్ ఇన్వాల్వ్స్ రిమూవల్ ఆఫ్ మెటల్ ఫ్రమ్ ద వర్క్ అండ్ ఇట్ హ్యాస్ సిలిండర్ ఫర్ ద ఫ్యూల్ ట్రావెల్ ఆఫ్ ద టూల్ ఆన్ ద వర్క్ కీపింగ్ ద సేమ్ డయామీటర్ త్రూ అవుట్ ద లెంత్. ప్లేన్ టర్నింగ్ ఆల్సో కాల్డ్ యాజ్ ప్యారలల్ టర్నింగ్, రైట్? సో ఈ ప్యారలల్ టర్నింగ్ అంటే ఏంటో ఇప్పుడు ప్రాక్టికల్గా ఒక ఎగ్జాంపుల్ మనము తెలుసుకుందాం, రైట్? సో ఇక్కడ ఫిగర్ అబ్జర్వ్ చేయండి. ఇక్కడ మనము ఈ వర్క్ పీస్ని చెక్లో హోల్డ్ చేసాం. ఓకే, అంటే ఏంటంటే వర్క్ పీస్ని మనము లేత్ మిషన్ పైన 3 జస్ట్ చెక్ కానీ లేదా 4 జస్ట్ చెక్ కానీ మనం యూజ్ చేయడం జరుగుతుంది, అంటే ఆ వర్క్ పీస్ని పట్టుకోవడానికి, రైట్? సో ఇక్కడ సింగిల్ పాయింట్ కటింగ్ టూల్ ద్వారా టోటల్గా ఈ యొక్క వర్క్ పీస్ లెంత్ వచ్చేసి మనకు 200 mm ఉంది, రైట్? సో ఈ టూల్ అనేది 200 mm ట్రావెల్ చేసినట్టయితే దీన్ని మనము ప్లేన్ టర్నింగ్ అని అంటాం, రైట్? టోటల్గా 200 లెంత్ మొత్తం టోటల్గా టూల్ ట్రావెల్ చేసినప్పుడు దాన్ని మనం ప్లేన్ టర్నింగ్ అని అంటాం, రైట్? సో నెక్స్ట్ పాయింట్, త్రూ అవుట్ ద లెంత్. ప్లేన్ టర్నింగ్ ఆల్సో కాల్డ్ యాజ్ ప్యారలల్ టర్నింగ్. టోటల్గా త్రూ అవుట్ లెంత్ అనమాట, ఎంతవరకు అయితే లెంత్ ఉందో ఆ లెంత్ వరకు మనం టోటల్గా చేసినట్టయితే దాన్ని మనం ప్యారలల్ టర్నింగ్ అని అంటాం, రైట్? సో దీన్ని మనము తర్వాత ప్లేన్ టర్నింగ్ అని కూడా అనవచ్చు, ప్లేన్ టర్నింగ్ అనొచ్చు, తర్వాత ప్యారలల్ టర్నింగ్ అని కూడా అనొచ్చు. ఓకే, సో ఈ ప్లేన్ టర్నింగ్ అనేది మనకి 2 స్టేజెస్ ఉంటాయి. ఓకే, సో ఒకసారి డెఫినేషన్ చూద్దాం. ప్లేన్ టర్నింగ్ ఈజ్ డన్ ఇన్ 2 స్టేజెస్. ఫస్ట్ది రఫ్ టర్నింగ్, తర్వాత ఫినిషింగ్ టర్నింగ్. రఫ్ టర్నింగ్ డెఫినేషన్ చూద్దాం. మ్యాక్సిమం అమౌంట్ ఆఫ్ మెటీరియల్ రిమూవ్డ్ లీవింగ్ సఫిషియంట్ మెటీరియల్ ఫర్ ఫినిష్. అంటే దాని అర్థం ఏంటంటే మనం రఫ్ టర్నింగ్ చేసేటప్పుడు ఎక్కువ మెటీరియల్ని మనం రిమూవ్ చేస్తామన్నమాట. ఫినిషింగ్ చేయాలి అంటే ఆ రఫ్ చేసిన తర్వాత ఒక 1 mm కానీ 2 mm కానీ మనము ఫినిషింగ్కు దాంట్లో మెటీరియల్ మనం ఉంచుకోవాలన్నమాట. ఓకే, సో ఇక్కడ మనకి డయామీటర్ వచ్చేసి 60 mm ఇచ్చాడు, తర్వాత 50 mm ఫినిషింగ్ ఇచ్చాడు. ఓకే, సో దాన్ని మనము రా మెటీరియల్ అని అంటాం. రా మెటీరియల్ అంటే ఏంటంటే ఎప్పుడైతే మనం ఒక కంపోనెంట్ తయారు చేయాలి అంటే మనం ఏదైతే ఫస్ట్ మనం మెటీరియల్ని పిక్ చేసుకుంటామో దాన్ని రా మెటీరియల్ అని అంటాం. ఓకే, సో ఇది ఇక్కడ 60 mm ఉంది, మనం 50 mm చేయాల్సి వస్తుంది. కాబట్టి ఇక్కడ రఫ్లో మనము 8 mm రిమూవ్ చేసామనుకోండి, ఎగ్జాంపుల్ 8 mm, ఇంకా మనకి 2 mm మెటీరియల్ ఫినిషింగ్కి ఉంటుంది, రైట్? సో దీన్ని మనం అలవెన్స్ అని అంటాం. సో డయామీటర్ పెరిగినప్పుడు మనకు అలవెన్స్ పెరగడం కానీ, డయామీటర్ తగ్గినప్పుడు అలవెన్స్ తగ్గడం కానీ, సో డిపెండింగ్ అపాన్ డయామీటర్ని బట్టి మనము ఎంత అలవెన్స్ అనేది ఉంచాలి అనేది మనం డిసైడ్ చేయాల్సి వస్తుంది. ఓకే, ఒకవేళ డయామీటర్ పెరిగినప్పుడు మనము అలవెన్స్ అనేది ఎక్కువగా పెట్టాల్సి వస్తుంది, డయామీటర్ తగ్గినప్పుడు తక్కువ అలవెన్స్ పెట్టాల్సి వస్తుంది అన్నమాట, రైట్? సో ఈ విధంగా మనం ప్లేన్ టర్నింగ్ అనేది చేయడం జరుగుతుంది. సో ఈ ప్లేన్ టర్నింగ్ మనకు 2 స్టేజెస్ ఉన్నాయి. ఓకే, ఫస్ట్ది రఫ్ టర్నింగ్. డెఫినేషన్ చూద్దాం. మ్యాక్సిమం అమౌంట్ ఆఫ్ మెటీరియల్ రిమూవ్డ్ లీవింగ్ సఫిషియంట్ మెటీరియల్ ఫర్ ఫినిష్ వైల్ రఫ్ టర్నింగ్ ద స్పిన్డిల్ స్పీడ్ ఈజ్ లెస్ అండ్ ఫీడ్ ఈజ్ మోర్. సో ఇందాక మనము ఈ రఫ్ టర్నింగ్ గురించి చెప్పుకున్నాము. సో డెఫినేషన్ ఆల్రెడీ అయిపోయింది. సో దీంట్లో మనకి స్పెషల్గా ఏం చెప్తున్నాడంటే మనం ఎప్పుడైతే రఫ్ టర్నింగ్ చేసినప్పుడు ఈ యొక్క స్పిన్డిల్ స్పీడ్ అనేది తక్కువగా ఉండాలి అని చెప్తున్నాడు, రైట్? సో స్పిన్డిల్ స్పీడ్ మనము
ఆర్పిఎమ్స్, తర్వాత ఫీడు, ఇవన్నీ కూడా మనము జాబ్ యొక్క మెటీరియల్ను బట్టి, తర్వాత మిషన్ యొక్క స్పీడ్ను బట్టి ఇవన్నీ మనం క్యాల్కులేట్ చేసి సెట్ చేయవలసి వస్తుంది అన్నమాట. సో స్పిండిల్ స్పీడ్ అనేది మనకు తక్కువగా ఉండాలి, ఫీడ్ అనేది కొద్దిగా ఎక్కువగా ఉండాలి అని చెప్పి చెప్తున్నాడు, రైట్. సో మనకి ఇక్కడ రఫ్ టర్నింగ్ అయిపోయింది. ఓకే, నెక్స్ట్ ఫినిషింగ్లో ఏమి ఇచ్చాడు మనకి, ఇన్ దిస్ ఆపరేషన్ గుడ్ సర్ఫేస్ ఈజ్ డన్ వైల్ ఫినిష్ టర్నింగ్ ద స్పిండిల్ స్పీడ్ ఈజ్ హై అండ్ ఫీడ్ ఈజ్ లెస్ అంటున్నాడు. అంటే ఏంటంటే సో ఫినిష్ టర్నింగ్లో మనకి మంచి సర్ఫేస్ ఫినిష్ అనేది వస్తుందన్నమాట, రైట్. సో మనం రఫ్ టర్నింగ్ చేసినప్పుడు దాని మీద ఇర్రెగ్యులారిటీస్ వస్తూ ఉంటాయి. సో ఫినిషింగ్ చేసేటప్పుడు మనం తక్కువ అలవెన్స్లో మనం కట్ చేస్తాం కాబట్టి మనకు ఫినిషింగ్ అనేది మంచిగా రావడం జరుగుతుంది. ఓకే, సో ఇక్కడ మనకు స్పిండిల్ స్పీడ్ అనేది హై ఉండాలి, ఫీడ్ అనేది తక్కువగా ఉండాలి అని చెప్తున్నాడు, రైట్. సో ఫీడ్ అంటే ఏంటంటే ఈ యొక్క వర్క్ పీస్ పైన ఒక రెవల్యూషన్కి ఈ టూల్ అనేది ఎంత దూరం ట్రావెల్ చేసింది అన్నదాన్ని మనం ఫీడ్ అంటాం, రైట్. మళ్ళీ ఒకసారి, ఈ యొక్క వర్క్ పీస్ పైన ఒక రెవల్యూషన్కి ఈ టూల్ అనేది ఎంత దూరం ప్రయాణం చేసింది అన్నదాన్ని మనం ఫీడ్ అని అంటాం, రైట్. సో ఈ విధంగా మనకి ప్లేన్ టర్నింగ్లో 2 రకాలు ఉంటాయి, ఒకటి రఫ్ టర్నింగ్, ఇంకోటి ఫినిష్ టర్నింగ్. ఈ విధంగా మనం ప్లేన్ టర్నింగ్ అనేది చేయడం జరుగుతుంది. ఓకే, సో ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, తర్వాత షేర్ చేయండి, తర్వాత సబ్స్క్రైబ్ కూడా చేయండి, రైట్. సో మా ఒక్క ఛానల్లో, ఈ త్రిగుణ తెలుగు ఎడ్యుకేషన్ ఛానల్లో మనకి నంబర్ ఆఫ్ వీడియోస్ అన్నీ ఉండడం జరిగింది, టర్నర్, ఫిట్టర్ అండ్ మిషనిస్ట్ గ్రైండర్ అండ్ మిషనిస్ట్, రైట్. సో మా ఒక కోచింగ్ సెంటర్ ద్వారా మేము ఆన్లైన్ క్లాసెస్ కూడా కండక్ట్ చేస్తూ ఉంటాం. ఈ రిక్రూట్మెంట్ కోచింగ్స్ రిక్రూట్మెంట్ లెవెల్స్ ఏవైతే జరుగుతూ ఉంటాయో ఆ రిక్రూట్మెంట్ సంబంధించినటువంటి కోచింగ్స్ మేము ఇవ్వడం జరుగుతుందన్నమాట. ఆన్లైన్ తర్వాత ఆఫ్లైన్ క్లాసెస్ కూడా చెప్పడం జరుగుతుంది. మా ఒక యూట్యూబ్ ఛానల్లో మా ఒక నంబర్ ఇవ్వడం జరిగింది, కాంటాక్ట్ నంబర్. మీకు ఎవరికైనా ఇంట్రెస్ట్ అయితే మాకు కాల్ చేయండి, ఆన్లైన్ క్లాసెస్లో జాయిన్ కండి. ఓకే, థ్యాంక్ యూ ఫర్ యువర్ కైండ్ అటెన్షన్. సీ యూ సూన్.